อันนั้นจะเป็นบ้านยายลีเนาะ หลังนี้ บ้านของยายลี แต่ว่าบ่มีคนอยู่ กลายเป็นบ้านร้าง ตรงข้ามกับบ้านยายรวย นี่ ก็บ่ได้ไกลกันพี่น้องจ๋า สวัสดีท่านผู้ชม สบายดี สบายดีพี่น้องป้องปายเบิดสุผู้สุคนพี่น้องจ๋า ตอนนี้ 11 โมง 23 นาที อากาศก็หนาวซุมื้อซุมื้อเนาะ หนาวลม อากาศเย็น นี่ก็ลม พอดีเข้ามาหาสาวแสงก็เลยมาแวะดูหลานน้อย ว่ามื้อนี้เพิ่นได้นอนบ่ หลับท่านผู้ชม นอน มื้อนี้นอนแต่เช้า จน 11 โมงกว่าแล้วยังไม่ตื่น นอนแต่ 9 โมง ห้วย ห้วย อิหยังคือเหลือกตาเบิ่งข้อยแบบนั้น บ่ ดีใจบ่ข้อยมาหาเนี่ย ตื่นหรือยัง ตื่นแล้ว คือเหลือกตาเบิ่งอยู่ บ่ ตื่นพอดีบ่ข้อยมา หึ หรือว่าได้ยินเสียงข้อยแล้วตื่น บ่ หึ เป็นจั่งใด อารมณ์บ่ดีบ่ หึ ตื่นนอนแล้วอารมณ์บ่ดีบ่ บิดคิง อุ้ย หนาวบ่ หึ เจ้าหนาวบ่ คือตุ้มโฮมสองผืนสามผืนเดี๋ยวนี้ ใส่สุดป๊าดโธ่ หายก็แม่นนั่น ศพมัมมี่ อุ้ย ห่วย ห่วย เมื่อยเลย เมื่อยขดนะเจ๊ แล้วก็นอน เดี๋ยวนี้มันนอน เริ่มนอนแหมบไปสองคืนนอนแหมบ อุ้ย ไม่ได้นอนแหมบ บ่ มาละตื่นพอดี บ่ หรือว่าได้ยินเสียงข่อยบ่ละตื่น หึ มานะกำลังพี่น้องจ๋า นอนแต่เช้า นอนแต่เช้า หังกะสิตื่นนี่ โพดโพได้เจ้านี่ ขี้เซา นอนแข่งกันกับพ่อ เอ้ย เอ้ย นอนขี้เซา เบิ่งยังบิดคิงอยู่เบิ่ง เสื้อนะ โอ้ย บ่เห็นฮอดมือ โอ้ย ห่วย บ่ลุกบ่ บ่ลุกบ่ นอนเหยียดอยู่นี่ เบี้ยวเหยียดนะ เปลี่ยนชุดให้ด้วยยายรวย เพราะว่าสายๆมาอยู่ในบ้านเนี่ยมันกะอยากสิฮ้อนแน่ แต่ว่าอยู่ด้านนอกนะมันลมอากาศเย็น เนาะ โอ้ย ยายรวยนี่ใส่ชุดให้ตั้งแต่มื้อวาน ไปเปลี่ยนชุดใหม่ มันสายแล้วมันสิฮ้อน โพดโพบิดคิง ขี้เกียจ จะนอนอะโล่หรือไง มามื้อแรกบ่จักหลับจักนอน เบิดมื้อจนเดิกจนดื่น มื้อที่สองมาก็นอนเทื่อหนึ่ง มื้อที่สามมานอนสองเทื่อ บัดพอมื้อนี้มื้อที่เท่าไหร่ล่ะ ที่สี่หรือที่ห้า หึ เมื่อวานนี้ที่สี่ มื้อนี้ที่ห้า วันนี้วันที่ 5 ของการได้มาอยู่บ้าน นอนแต่เช้าบาดนี้ จน 11 โมงกว่าหังกะสิมาตื่น หุย บ่ ลืมเฮือนข่อยแล้วบ่ บ่ หุย มื้อวานนี่ก็ออกไปอยู่ พอเพิ่นอยากนอนก็เลยเอาเข้ามาเปลี่ยนชุดให้มันเด้อยายรวย ชุดนี่มันอึดอัดเบิ่งแน่ มันตีนก็ออกบ่ได้ หุย มันยันอยู่ ขนาดรถแห่เข้ามาบ่ลืมบ่ลืม ยังนอนเฉยว่านี่นะ มันบ่มีอันชุดใส่นะครับ ไปชุดขาสั้นก็ได้ เพราะว่าช่วงเที่ยงแล้วมันอยาก มันบ่ขาสั้น ฮ้อนๆแน่ มันอึดอัดชุดจักชุดอิหยังเนาะ เฮ้ย ให้ก็แม่นศพมัมมี่ เฮ้ย ปกติตื่นมานี่สิอารมณ์เสียเด้พี่น้อง อารมณ์บ่ดี หน้าบูดหน้าบึ้ง อันนี้พอตื่นมาแบบว่าบ่จักยิ้มจักหัว เพิ่นจะให้เอาลูกได้นะ โอ้ย เว้ากับผู้ใด นะ บ่สวยไม่ บ่ ดีใจที่ข้อยมาหาบ่มื้อนี้ หึ ดีใจ เมื่อวานเจ้าออกไปหาข้อย มื้อนี้ข้อยมาหาแต่เช้าบ่ ขนาดเสียงรถแห่บลุมๆ ในเฮือนยังบ่ได้ตื่น ยังนอนเขานอน นี่ ไปเปลี่ยนชุดไป อย่ารวยหาชุดมาเปลี่ยนนำ เต้นใส่ซ้ำ มันสิฮ้อนเด้นี่ชุดนี้นะ มันอึดอัดหนา หนาก็เป็นผ้าห่ม เนาะ ว่าชุดมาให้ชุด เนาะ หิวนมหรือบ่ หืม ได้ยินเสียงข้อยว่าตื่นบ่ บ่ มีอารมณ์ดีเฉย เอ้ย บ่ออกบ่มื้อนี้ บ่ บ่ออกบ่มื้อนี้ ตื่นนอนพัดเหลือกตาม่านม่านใส่ จำข้อยบ่ได้บ่ หึ หึ ยายรวยก็จักเอาชุดอิหยังมาให้เนาะ พุ้น กลุ่มยันอยู่ มันบ่มีขาตีนออกบ่ได้ อุ้ย วันนี้วันที่ 21 แล้ว จะสิ้นเดือนอีกแล้ว จะเข้า 4 เดือนแล้ว อุ้ย เอา อยากกินนมบ่ ตื่นมาแล้วหิวนมบ่ 3 เดือนกับอีก 7 วัน ท่านผู้ชม 3 เดือน 7 มื้อแล้ว แป๊บเดียว 3 เดือนกับ 1 อาทิตย์แล้ว วันที่ 14 เดือนหน้านี่ก็ครบ 4 เดือน ไปลุกปะ ลุก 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 ยายรวย เอาชุดมาเถิด เปลี่ยนชุดให้จังลุกเนาะ เนาะ มันอึดอัดเนาะ ว้าย ยังหาวนอนอยู่ ยังบ่ทันอยากลุกบ่ สินอนอยู่นี่ หืม สินอนอยู่นี่ สินอนอะโลบ่ ว้าย อยากลุก ตื่นมามีคนเอาลุก อยากลุก อยากลุก เดี๋ยวยายรวยมาก่อน ยายรวยมาก่อน อยากลุก ยายรวยเปลี่ยนเสื้อให้อีกแล้ว บ่ เฮ้ย สายมันเข่งโพดจังไดเนาะ เสื้อก็น้อยเบิดแล้ว บักแน่อิงติ่งอยู่ ซ้ำสุกเขาก็บ้าบอก สิได้ซื้อมาอันใหม่อีกแล้วล่ะ บ่ เปลี่ยนชุดละเดือน เดือนละชุด มันน้อย เบิ่งแน่ โตห้าวอิหยังนี่ เบิ่งลูกเบิ่ง เบิ่ง อย่ามัดแน่นหลาย อุ้ย มึงได้เสื้ออะไรอิงติ่งอยู่ ให้ก็มัดข้าวต้มมาโลด เฮ้ย บ่ ไปซื้อมาใหม่อีกเสื้อนั้น เบิ่งได้เสียงลมด้านนอกระบม กระโปรงน้อย บาดนี้ เด้อ บัดนี้เอากระโปรงน้อยบาดนี้ ด้านนอกก็ลมแฮงๆ แต่ว่าเข้ามาในนี่มันก็เงียบอยู่ เนาะ หนาวมาหลายมื้อแล้ว มาหนาวเดือนมีนา สิหนาวฮอดเดือนเมษาพุ้นบ่ ฮะ บ่ ถึงบ่ได้เจ้าสิออกไปหาข้อยอีกเนี่ย ฮะ บ่ ถึงบ่ได้สิออก เดี๋ยวนอนเมบ ขวมแล้วก็นอนเมบ เดี๋ยวนะมันเมบนอน เอา กิ้งไปดู ขวมดู มันเมบแล้วก็เอาหัวมันจะแข้งเอา ขวมดู จะแข้งมันก็บ่นอน หึ ง่ายมันก็บ่นอน เมบกลางคืนมันนอนแต่กลาง ขวมดู พี่ ลุกมานั่งพี่มา ลุกมานั่งนี่มา ลุกมานั่งเก้าอี้นี่ เออ บ่หิวนมบ่ ตื่นมาแล้วบ่หิวนมบ่ มาลูก มาลูก ไป ลูกมาลูกละ ลูกมาละ โอ้ย ยายรวยก็ดึงไปดึงมานี่แหละ เอาช้อน อุ้ย นี่ อันแนวเล่น นี่ มาลองปองแปง เฒ่ามีเด้อ ว่าสิกวาดเฮือนเมี้ยนเฮือนทั้งเทิง อารมณ์ดี บ่คือมามื้อแรกเด้อพี่น้อง มามื้อแรกนี่ แนมหน้าแนมหลัง หันซ้ายหันขวาอยู่ แปลกหูแปลกตา จนบ่หลับบ่นอน เบิดมื้อ มาอยู่หลายมื้อแล้วก็ชินแล้ว เนาะ นี่ แปลง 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 นี่ อะจึง จึง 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 ย่านถืกตา ย่านถืกตาเพิ่น จึง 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 จับ จึง จับ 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 จับเถอะ จับเลย มันเริ่มแล้ว เอาเป็นอะไรเดี๋ยวนี้ มันเชิงมันนอน นี่ลูก นี่ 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 ตัวบักใหญ่แล้วพี่น้อง นี่ 3 เดือนกว่า นี่ลูก เจ้าเอา สงสัย 6 โลแล้ว เจ้าเอาลูก เจ้า สังเกตเบิ่งขาห้าวอีหยังเนี่ย เจ้า คันว่าหนาวคือบ่ใส่ถุงเท้าบ่ คือบ่ใส่ถุงเท้า ตื่นนอนปกตินี่สิงอแงเด้ หิวนม นอนแต่เช้า อันนี้นอนจักชั่วโมงนี่ นอนแต่เช้า นอนแต่กินข้าวเช้า ปาด มื้อนี้นอนแต่เช้า ตื่นอีกทีก็ 11 โมงครึ่ง ห่วย เฮ็ดหยัง เฮ็ดหยังนี่นะ หึ มามื้อแรกสองมื้อนะครับ บ่ยอมหลับยอมนอนเนาะ พอมื้อที่สามที่สี่ไปแล้วก็เริ่มปกติ มามื้อแรกแทบสิย้ายกลับออกไปนอนบ้านเบาหมี อันนี้เดี๋ยวหันเลี้ยวหนี ไห้ ไห้เบิดมื้อ ไห้แล้วก็บ่หลับบ่นอน แม่มันออกหน้าว่ามันบ่ได้เลี้ยวเบิ่งนะ มันเข้าไป มันกระเซยอยู่ พอมื้อวานนี่ออกไปบ้านเบาหมีนะ อารมณ์ดี รถแห่มา บ่ฮ้องบ่ไห้ เต้นเซยว่ะ นอนหลับเซยอีกบัดนี้ มันบ่เกลียว มันสิตื่นสิย้าน แต่มักได้ฟังเพลง อิหยัง เปิดเพลงแล้วนอนหลับ อิหยัง ฮะ บ่ เอา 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 จำเสียงข้อยได้ พอได้ยินเสียงข้อยละมืนตาม่องโลด จำได้ อุ๊ย แล้วเพิ่นให้ก็เขาก็เปิดให้ฟัง คันบ่มีบ่มานี่ก็คือสินอนยาวบ่ ดึงเฮ็ดหยัง สิดึงลูกบ่ หึ สิดึงลูก อ้วนแล้ว ถ้ากินข้าวแฮงก็สิอ้วน เขาบอก 6 เดือนค่อยกินข้าว ยามหนาวนี่มันสิได้ฮอด 6 เดือนเนาะ อันนี้แฮงก็ 3 เดือนกว่า มันสิกินอยู่บ่นมบอก มันแม่นว่า 3 เดือนนี่เอากินนมป๋องกินบ่ เสียงรถพ่วง เสียงรถ 10 ล้อ วิ่งวุ่นวันวุ่นวันอยู่ ขี้ฝุ่นหลายหลายพี่น้อง ขนาดว่าบ้านมิดชิด มีเพดานใส่กระจก แต่ว่าขี้ฝุ่นเต็มอยู่ ต้องกวาดถูซุมื้อ ดึงเฮ็ดหยังเดี๋ยวนี้ บ่ ดึงเฮ็ดหยังเดี๋ยวนี้ กุมดึงอยู่ปะ ปล่อยเดี๋ยวนี้นะ ปล่อย มันอยากเศร้าอยู่ตรงไหนอีกนะ ดึงพอดึงจากลูก ดึงจนมันสิขาดแล้วนั่น เริ่มเอานั่นเอานี่เป็นอะไร ซุมื้อนี้เห็นหยังก็อยากจับอยากได้แล้วเด้ เอาอุ้มมันจะจกดังแง่ปะโจก ห้อย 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 อะจึงจึง อะจึงจึง จึงจึง จึงจึง มาอยู่บ้านเงียบ เนาะ คนบ่หลาย ส่วนใหญ่ก็อยู่แต่กับยายรวย เออ เมื่อวานยายรวยก็แล้วก็บ่สน ไปเต้นรถแห่เฉย เออ จนค่ำเนาะ เมื่อวานจนค่ำ ยายรวยไปเต้นรถแห่ปะ อยู่ผู้เดียวบ่ สมน้ำหน้า ปาลูก ปาดู สมน้ำหน้า โอ้ย ปาว่าจะให้อะไร ดึงแล้วนะ ได้ ดึงแล้วนะ ได้ กลุ่มอยากลุกเลยนะ เอา เอาโลด เอาซะ เอา ไปสิ เอา เอา เอาลูก มันปิดอะ เอามาพี่ ไว้ อีหยังเดี๋ยวนี้ นี่ นี่ เอา นี่ เอา นี่ นี่ อีหยัง นี่ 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 แม่ให้เอา นี่ ตัวนี้ เอาตัวนี้ลูก เอาตัวนี้ โอ้ย โอ้ย นั่นแหละท่านผู้ชม วันนี้ก็แวะเข้ามาหาหลานน้อย เนาะ ว้าย ดีใจที่ค่อยมาหา บ่ เห็นหน้า นอนโพดนอนโพบัดนี้นะ เห็นหน้าบ่มี พ่อเฒ่ามีมื้อละเทื่อ หุย บัดนี้คือนอนหลายแท้ ว้าย อ่ะ บายบายเร็วๆ บายบาย เร็ว สวัสดีจ้า วันนี้ มาหาหลานน้อยน้องอลิสอีกแล้ว เนาะ มาก็ยังบ่ทันได้ตื่น พอดีตื่นพอดี นอนตั้งหลายชั่วโมง มัน 3 ชั่วโมงมันบอก ไปแล้วท่านผู้ชม สบายดี สบายดี สบายดีเร็ว ๆ สบายดีค่ะ สบายดี นี่อยู่กับยายรวยนี่ล่ะ สบายดีจ้า หุย บ่ได้ไปไสแต่ละมื้อ ตั้งแต่เข้ามาบ้านก็หันก็ออกไปมื้อวานเลยพี่น้อง จึงจึง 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 จึงจึง